ރާވެރިކަމާއި މަސްވެރިކަމާ އެއްގޮތަށް ރޯނު ވެށުމަކީ ވެސް ދިރިއުޅުމުގެ ހާޖަތްތައް ފުއްދުމަށް ކޮށްފައިވާ މަސައްކަތެއް. ބާޓަރ ސިސްޓަމް ދެމިއޮތް ދުވަސްވަރު ކާބޯތަކެއްޗާއި އެހެނިހެން ތަކެތިތައް ގަންނަން އަންހެނުން ދުއްކާނަށް ގޮސްފައިވަނީ ބޮލި، މަސް އަދި ރޯނު ހިފައިގެން. ވީމާ، ރޯނު ވެށުމަކީ މަލިކުގައި ގޯތި ގޯތީގައި ދާއިމުކޮށް ކުރަމުން އައިސްފައިވާ ކަމެއް. އެފަދައިން އަވަށްއަވަށުގައި ވެސް މިކަމެއް ކުރެތޭ. މި މަސައްކަތަށް ޚާއްޞަކޮށް ބޭނުންވަނީ އޮޅެއް. އޮޅަކީ ފެން އޮންނަ ގޮތަށް ކޮނެފައި އޮންނަ ވަޅުގަނޑެއް. މި އޮޅުތަކުގައި ބޮނބި ފައްތަން ބޭނުންވެ، އޮޅު ސާފުކޮށް ފެންގަނޑު ހިއްކާ އުޅެނީ ވެސް އަންހެނުންނޭވެ. އެވަގުތު ފޯރި ގަދަކުރުމަށް ބަނދިތައް ވެސް ކިޔާ ހަދާ އުޅެތެވެ. ކުރުވަރުވަލު، ވަލުން ކަނބިލި، ދަނޑުން ކަނބިލި، ހިތަލަ ހިތަލަ، ކަނބީޖެކޯ، ކުރުވަރުވަލު، ވަލުން ކަނބިލި، ދަނޑުން ކަނބިލި، ހިތަލަ ހިތަލަ. އަހަރުމެން ޖަމޯމެން ކޮށް ހަދާ އުޅުނު މަސައްކަތެއް މޮޅު. މި މަސައްކަތަކީ ވަރަށް ރަނގަޅު މަސައްކަތެއް. އެހެންވީމަ އަހުމެންނަށް ވެސް އަމޯމެންގެ ސާތުގެ ހިނގައިގެން މި މަސައްކަތް ދަސްވެގެން. އަދިވެސް އަހުމެންނެއް ނުވިލަން. އަދިވެސް ދަނީ މީރުންނާ އެކީގަ ބޮނބިތަޅަން. އަދިވެސް މިހާރު ވެސް މި ދަރީންނަށް ދަސްކޮށް ދެމުން ދަނީ. މިހާރު މި ހެދޭ ދަރީން. ދެން މި ރޯނު މޮއިތި ވަރަށް އަގު ހުރި އެއްޗެއް. އެހެންވީމަ މީތި ވިއްލާލައިގެން ނުދާނެ. އަހުމެންގެ ދުވަހު ވެސް އަހުމެން ދުއްކާންޏާ މި ވަށައިގެން ހިނގައިގެން ދަނީ ގަންނަ. އެ ދުވަހު ރޯނު ބޯޖަކަށް ބައި ކިލޯ ހަކުރު ލިބޭ. ހަނޑޫ ބައި ކިލޯ ލިބޭ. އެގޮތް މަތިން ސައިފާ އެއްޗެތި ވެސް ލިބޭ. ހުރިހާ އެއްޗެއް ވެސް ހަމަ މި ރޯނުގެ ބާރު ކެހާދެ އަހު. މީހުން ހުޅަނގު އެއްޗެތި އަޅަން، ސަންދޯސް ހުރަން، މިކަހަލަ މިކަހަލަ މަސައްކަތަށް ގެންގުޅެން. އެނދު ހުރަން، ވައު އަނބުރަން، މިހިރި މީތެތި ކަމުދާ މަސައްކަތަށް. ރުއްކަނޑަން، ވައު އަނބުރަން. މި މަސައްކަތަށް ޚާއްޞަކޮށް ބޭނުންވަނީ ގަބުޅީގެ ބޮނބި. މި ބޮނބިތައް 3 މަސް ވާންދެން އޮޅުގައި ފޯކުރުމަށް ބާވަން ޖެހެއެވެ. މި ބޮނބިތައް ފޯވުމަށްފަހު އޭތި އޮޅުން ނަގައި ވާތޮށި ދަމައިފައި އެއަށްފަހު ބޮނބި ގަނޑުމަތީ ބާވައިފައި މުގުރައި ތަޅައި ފިސްފިސް ކުރަނީއެވެ. އެހެން ހެދުމުން މި ބޮނބިގަނޑުގައި އޮންނަ ކުނޑިތައް ވަކިވެގެން ބާކީ އޮންނަނީ ބޮނބި ނަރުތައް އެކަނިއެވެ. ދެން މި ބޮނބި ނަރުތައް ނަގައި މޫދުން ރަނގަޅަށް ސާފުކޮށްގެން އަވީގެ ހިއްކަނީއެވެ. އެ ހިކުނު ބޮނބި ނަރުތައް ނަގައި ފިނދައި ލީލި އަޅައި އެ ލީލިން ރޯނު ވަށަނީއެވެ. މި ރޯނު ވެށުމަށްފަހު ފޯލި އަޅަނީއެވެ. ސުމާރު 2 ފޫޓު ދިގުމިނުގެ ފޯއެއްގައި 22 އުޅި އޮވޭ. އެހެނަސް އަވަށްއަވަރު ފޯލީގައި އޮންނަނީ 23 އުޅިއެވެ. 12 ފޯލި އެއްކޮށް ބަންނައިރު ކިޔަނީ ބޮނޑި، 25 ބޮނޑި އެއްކޮށް ބަންނައިރު ކިޔަނީ މަންޑިއެވެ. އަހަރުމެންގެ ކާބަފައިން ވަނީ ރޯނު ބޭނުންކޮށްފައި. އަދު ޒަމާނު ބަދަލުވެއްޖެ، ގިނަ އޮޅުތައް މޫޑުވިއްޖެ، ރޯނު ވެށުން ދޫކޮށްލެވިއްޖެ، އެކަން އަމިއްލަ ގޮތަށް ކުރާ އެއްވެސް މީހަކު ނެތް. އެހެނަސް ބައެއް އަވަށްތަކުގައި ދުވަސްކޮޅަކުން ބޮނބިތަޅައި ރޯނު ވަށާތި ފެނޭ. މި ކުރު ވީޑިއޯގައި މި ދެއްކުނީ މަލިކު ފުންހިލޯޅު އަވަރު އަންހެނުން އެމީހުންގެ އަވަރަށް ބޭނުންވެ ބޮނބިތަޅައި ދޮވެ ހިއްކައި ފިނދައި ލީލި އަޅައި ރޯނު ވަށާ މަންޒަރުތަކެއް.